พับบ่ค่อยซะ ชิมเนี่ย มันจะ 몰라, 사장한테 없어, 여기. เพิ่นอายุส่ำกันบ่ เพิ่นกับลาว 30. โนบิตะ 몇 살 됐어? 나? 네. 24 살. 24 เพิ่น 30 30 살. 녀석 주사기 없어, 여기? สวัสดีครับ สวัสดีทุกคนครับผม มื้อนี้ก็เป็นวันอาทิตย์ครับพี่น้อง เถ้าแก่ก็บ่ให้หยุดงานครับ มารับจ็อบพิเศษ เพิ่นว่ามาฉีดวัคซีนกับฟาร์มอื่น หมู 600 ตัวครับพี่น้อง น่าจะบ่เกินชั่วโมงหนึ่งครับ หมู 600 ตัวเนาะ เดี๋ยวกลับมาเบิ่งสภาพคอก อันนี้แหละครับ สภาพคอกก็ได้ ก็ค่อนข้างที่จะฮ้างนะพี่น้องเนาะ ครับ คอกนี้ก็มีหมูอยู่ 100 ตัวนะครับเด้อ 100 ตัวครับพี่น้อง ฟาร์มนี่ก็รู้สึกว่าจะบ่ค่อยมีคนดูแลนะพี่น้อง มันก็เลยฮ้างคือนี่ครับ ก็เดี๋ยวไปฉีดกันเลยครับพี่น้อง เดี๋ยวมันจะค่ำครับ 오, 여기 커. 에? 여기 좀 더 커. 오. ครับพี่น้อง ก็เรียบร้อยแล้วครับ ฉีดวัคซีนโรคปากเท้าเปื่อยเด้อพี่น้องเด้อ หมู 600 ตัวครับ คอกนี่ก็เถ้าแก่ที่เพิ่นจ้างมานี่ก็ โอ้ บ่มีคนดูแลพี่น้องเอ้ย หมูป่วยก็หลายครับ คุณลูกพี่น้อง หมูตายก็ยังวางอยู่ครับ บ่เอาถิ่มแม่พี่น้อง หมูตายพุ้นน่ะ คอกพุ้น ในแจพุ้นก็ตายครับ ตายเบิดซุคอกเลยพี่น้องเอ้ย หว่าง 10 กว่าตัวนี่ครับ ที่เห็นก็ได้ หมูทั้งเบิดก็มี 600 ตัว คอกละ 100 ตัวนี่ครับ ฝั่งนี้ ฝั่งนี้บ่ฮอด คอกนี้บ่ฮอด 100 นะครับ เพราะเอาย้ายออกไปแล้วเพิ่นว่า นี่ครับ ยังตายกองอีเล่อยู่พี่น้อง หัวหมู โอ้ บ่ผ่านเลยครับพี่น้อง ก็คลิปนี้ก็จะเมือแล้วครับ เดี๋ยวเถ้าแก่เพิ่นมาฮับแล้วเนาะ ขอฝากไว้ส่ำนี้ก่อนเด้อครับเด้อ สวัสดีครับ